ของ ในสากลกาย สากลแห่งกาย อันว่ากายที่เฮามีนี่ เสมือนดังเดียวกัน อันมีรูป เวทนา สัญญา สังขาร และวิญญาณ วิญญาณมีอยู่หก ได้แก่วิญญาณทางกาย ความสัมผัสรู้สึก วิญญาณทางจมูก อันได้แก่ชิวหาวิญญาณ วิญญาณทางหู อันได้แก่โสตวิญญาณ วิญญาณทางตา อันได้แก่จักขุวิญญาณ วิญญาณทางใจ อันได้แก่มโนวิญญาณ ตัวนี้สำคัญ บุคคลผู้เจริญอานาปานสติเท่านั้น จึงจะรู้แจ้งในวิญญาณทั้งหก และรู้แจ้งในขันธ์ทั้งห้า รู้แจ้งในมหาสติปัฏฐานทั้งสี่ รู้แจ้งต่ออริยมรรคแปด รู้แจ้งต่ออริยสัจ ทุกข์ สมุทัย นิโรธ แล้วก็มรรค มรรคแปด ทุกข์เพราะเหตุใด ทุกข์เพราะสังขารมันปรุงแต่ง ทางสัญญาขันธ์ ที่อยู่ภายใต้ความอยาก อยากรู้ อยากมี อยากเห็น อยากเป็น ในสิ่งที่สามัญชนเป็น มนุษย์เป็น คนเฮาเป็น แต่เมื่อตามรู้อานาปานสติ เข้าไปถึงที่สุด บ่ได้มีความหมายใดๆ ต่อความยึดมั่นถือมั่น ยึดมั่นต่อสิ่งใด สิ่งนั้นทำให้เป็นทุกข์ ถือมั่นต่อสิ่งใด สิ่งนั้นล่ะทำให้เฮาหลง พอใจในสิ่งใด สิ่งนั้นทำให้เฮาเป็นเลว ความพอใจบ่แม่นสิ่งที่ดีงาม สำหรับผู้บ่ทันได้เห็นอานาปานสติ บ่ทันได้เห็นลมหายใจของตัวเอง จงละความพอใจของตน ในความเป็นกำพืดเดิมแห่งปุถุชน เข้าไปมีสติคิดพิจารณาตามรู้ และตามหลักธรรมคำสอนขององค์พระชินวรพระศาสดาสัมมาสัมพุทธเจ้า ด้วยการเจริญอานาปานสติ เฮ็ดให้มันมาก ทำให้มากๆ และจะรู้ว่า สุญญตา อนัตตา นิพพาน บ่ได้รู้หลังชีวิตหมดไป บ่ได้รู้หลังลมหายใจหยุดเข้าออก บ่ได้รู้หลังตาย แต่หมายเอารู้ในปัจจุบันของการเคลื่อนไหว ต่ออาการลมหายใจ ที่เฮาหายใจเข้าออกนั่นเอง เรียกว่าปัจจุบันธรรม หายใจเข้านั้นเป็นอัตตาตัวตน บุคคลเราเขา จึงสามารถหยั่งรู้สภาวะแห่งตัวตนบุคคลเราเขาได้โดยแจ่มแจ้ง หายใจออก สิ้นซึ่งความหมายคำว่าบุคคลตัวตนเราเขา เพราะบ่มีผู้ใดตามรู้ลมหายใจตัวเอง เมื่อบิดปลายจมูกไป ว่ามันไปไส ถ้ารู้ เพิ่นก็บ่บอกว่าสุญญตา อนัตตา ถ้าเห็น เพิ่นก็บ่ได้บอกว่าสุญญตา อนัตตา ตัวนั้นฮ้องว่านิพพาน เฮ็ดไว้ให้มาก ทำไว้ให้มาก เตรียมโตไว้ก่อนตาย เพราะอนาคตของคนเฮาตายแท้แน่นอน บ่มีผู้ใดเหลือ แต่ก่อนจะตาย ฝึกโตให้เตรียมพร้อม นอนตายมันแซ่บๆ ตอบบุญแทนคุณบิดรมารดา ตอบบุญแทนคุณผ้ากาสาวพัสตร์ อันเป็นธงชัยของพระศาสดา ที่ประทานให้เฮามา และตอบบุญแทนคุณหลักธรรมคำสอนขององค์พระชินวรพระสัมมาสัมพุทธเจ้า ที่สืบทอดกันมาถึงพระอริยสงฆ์ สืบทอดมาหาหลวงปู่หลวงตาพ่อแม่ครูอาจารย์ ผู้เพิ่นฝึกฝนอบรมเฮาโดยเรื่องอานาปานสติ ตอบแทนบุญคุณ ศีลคุณธรรม ยังอยู่ในอานาปานสติ โดยความบ่ประมาทแห่งตน แม้เฮาจะเฮ็ดสิ่งนั้นสิ่งนี้ เคลื่อนไหวไปมา ลมหายใจก็อยู่มาเฮาตลอด แต่เพียงว่าเฮาปฏิเสธตัวเอง ดังที่โตกระผมบอกว่า เดินกี่ก้าว หายใจครั้งหนึ่ง ขณะก้าวขาไป หายใจเข้า นับ หนึ่ง สอง สาม ถ้าเดินช้า หายใจออก สี่ ห้า หก หายใจครั้งต่อไป ก็เดิน หนึ่ง สอง สาม สี่ ห้า หก ทำหมุนเวียน หรือเดินเร็ว เฮาก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ทำเพื่อให้ความคิดอยู่กับลมหายใจ เพื่อความบ่ประมาท และอยู่ในหั้นก็จะมีสมาธิ ศีล สมาธิ สติ ปัญญา รู้เห็นภาวะแห่งปัจจุบันของอานาปานสติ เมื่อทำไปเรื่อยๆ ทำมากเข้ามากเข้า ก็จะรู้แจ้ง